우리 문헌정보학계에서 이 많은 데이터와 관련해서 전공자들이나 저를 포함한 사람들이 어떤 고민이 있다면 정보의 패러독스라고 이야기를 합니다. 정보의 패러독스는 크게 세 가지로 구분을 할 수 있는데요. 우선 개인이 알아야 될 정보의 양이 너무나도 급증하는 거죠. 네. 저희 집 세탁기가 구입한 지 10년 정도 됐는데요. 얼마 전에 우연히 설명서를 읽어보다 보니까 글쎄 여기서 세탁기를 작동시킬 수 있더라고요. 근데 그걸 제가 네. 10년 만에 알았습니다. 정보 기술의 패러독스입니다. 그러니까 오히려 편리한 기술이 너무 많지만 역설적으로 그것을 잘 활용하지 않는 것들, 그것도 정보 기술의 패러독스.